김치 더 맛있는 거. 맛있다니까 또 먹어봤어. 작년에 김치 안 왔어? 김치가 너무 많겠는데, 올해는. 고구마를 오늘도 꼭 먹어야 돼. 오늘도 작은 걸로 도 이렇게 좀 귀여운 걸로 해가지고 얼른 익혀서 고구마니까. 이 정도 너무 많은가? 고구마를 좀 씌워가지고 가야 되겠습니다. 내가 이제 자리를 내가 좀 써야겠습니다. 형수님은 항상 뭐 싸우는 것 같아. 하느냐고 얘기할 때도 보면. 아니, 두 부부가 얘기할 때도 보면, 싸우지 말라고. 둘이 대화하시는 거야. 아주. 참나. 좀 이런 거 좀 작은 거. 자, 이제, 구우러 나가겠습니다. 이 인간 어디 갔어? 불 안 켜고. 응? 불 떼야 되는데, 진짜. 나무 자르고 있네. 그렇지. 숯을 일단 정비를 합시다. 야, 숯이, 씨. 물을 뿌려놔서 숯끼리 막 엉겨 붙었네. 불은 지금 뭐 생각대로 지금 잘 붓고 있습니다. 약 한 3-40분 후에는 고구마를 투입토록 하겠습니다. 지금 시간이 곧 한 4시 반, 4시 28분입니다. 오늘도 아까 보신 그 대머리 아저씨 지금 조카가 또 고구마 먹는다니까 나와가지고 또 이렇게 불을 지금 엄청납니다. 지금 보자. 아유, 좋아. 이 부분을 누가 내가 쓸까? 괜찮지, 이거? 이것도 되겠지? 쓰니까 딱 맞네? 그지? 괜찮지? 예, 괜찮은 것 같지? 잘 됐네, 그럼. 야, 이것도 나중에 한번 싹 내려서 싹 빼버리고, 이것도 다 부셔가지고 닭 안 키울 거잖아. 싹 빼버리고, 이것도 싹 뜯어가지고, 싹 빼버리고, 여기를 조금씩 다 비워. 저러고, 니 아까 저거 칸막이 저러고도 쓰지도 않는 거, 이제. 다 필요 없지. 시골에 살아도 그런 거 야금야금 하는 재미로 살면 좋은데. 누가 오는데? 응. 뭐 하는 거야? 남규리 아줌마야? 남규리 엄마. 아줌마인가 봐. 남규리 아줌마네. 고소 엄마가 쓰네? 술 좀 있잖아. 왜 그래? 엄마가 드실 정도는 안 될 것 같아. 하늘이 먹고 뭐 몇 명 먹고 나면 없어. 나도 하나 먹고 봐야지. 엄마 차지기가 없어요. 아주 듣고 있을 수가 없네. 계속 오자마자부터 이거 왜 이래? 저렇게 왜? 이러고 있어. 이거 왜 여기 있어? 언제 먹는 거니? 이거 언제 먹니? 응? 바로 불 앞에서 먹어야 맛있어. 뭐 좀 먹어볼까? 조그만 게 적당한 게. 너무 잘 익었네. 야, 여기다가 고등어 석쇠에다 올려가지고 딱 넣으면. 고등어 거 먹까? 그렇지. 고등어로 가지려고 하고 있습니다. 고등어가 오면은 고등어를 구워서 고등어가 올라가고 있습니다.
부럽지 뭐. 강원도 속초산 고등어 자반. 다 익었어. 이제 꺼내도 돼. 여기까지 또 아우. 싸우지 말고 사이좋게. 잿더리를. 이걸 잿더리로 쓰잖아, 겨울에는. 할아버지 담배 세시고에다가 딱딱딱. 아, 자반고등어가 익어가고 있어요. 아, 잘 익었다. 노릇노릇 익고 이제 뭐, 지금 시간이 대충 5시 반. 밥 먹을 준비해야 되네? 슬슬? 요거만 다 익히면 되는 거 아니야? 요 주변으로 먼저 정리를 해야 되겠네. 불을 끄고 돌아가야 될 거 아니야, 그지? 응. 이야, 이거. 옛날에 이렇게 가지고, 진짜 조그만 골방에 들어가서 이거 하루만 있으면은 온 방안이 그냥 훈훈한데. 고기 구웠습니다. 고기가 지금 덜 돼가지고. 이것도 뭐지? 아, 김치 볶은 거? 들기름. 그 내가 볶은 것처럼 맛있어야 되는데. 하늘이 요즘 폐렴 걸려가지고 맞아요. 지금 며칠 됐어? 일주일. 내가 왔을 때보다 좀 기침 좀 덜하는 것 같기도 하고 네, 맞아요. 좀 낮은 것 같은데. 네. 근데 옷을 왜 이렇게 외출복을 입었어 오늘? 그냥 꾸몄어요. 아, 꾸며봤어? 네, 지금 어머니 오늘 뭐 치과 가가지고 뭐 다음에 또 오라고? 오늘 어떻게 맞춰보니까 잘 안 맞는 건가? 아니, 오늘서부터 그 저기 그 일을 뻔을 떠서 이래가지고 해놨어. 틀리 온 거를 이렇게 맞춰본 거 아니고? 그렇게 자꾸 집안에다 자꾸 그걸 집어넣었다 꺼냈다 이렇게 해가지고 해서 해놨어. 이제. 그러니까 틀리 아니야 틀리? 소리가 있고 저 그거 뭐라 저. 본 뜨는 거? 응. 왜 다시 했어? 본 저번에 떴잖아 다. 안본거 같아. 에? 틀리가 오늘 왔다 그랬는데? 그거 저번에 떴잖아 나하고 갔을 때. 그걸 모르면 어떡해요? 아이고 참. 아니, 잠깐만, 아니, 이제 언제부터 학교 가야 되는 거지? 다음 주 월요일. 몸 건강하게 잘 추스려가지고 다음 주 월요일 날 학교 가기 전에 몸이 잘 나아가지고 친구들도 반갑게 맞이하고 그러는 하늘이 학생이 되길 바라겠습니다. 또 다음에 한번 또 만나요. 우리 다시 만나요. 모든 과정을 다 하는 건 아니죠. 어떤 거죠? 뭐 파라핀 하고 뭐